2 దినాల సంధి గాలి దుమారం పెట్టి రాళ్లవానతోని చేన్లన్నీ చెందన అయినాయి. అప్పులు తెచ్చి లాగోడు ఖర్చులు ఎల్లదీస్తుంటే 6 కాలం కష్టపడితే చేతికొచ్చిన పంట పాడైపోయిందని రైతులు గోసపడుతున్న ముచ్చట తెలుసుకున్న షేయి సర్కారు మలి ముఖ్యమంత్రి రేవంత్ రెడ్డి సారు వ్యవసాయ అధికారులను పిలుచుకొని పెద్ద మీటింగ్ పెట్టిండట. పంట నష్టపోయిన ప్రతి రైతుకు ఎకరానికి 10,000 రూపాయలు ఇద్దాము, ఇందిరమ్మ రాజ్యంలో అన్నదాతలు ఆనందంగా ఉండాలే తప్పితే బాధపడొద్దని చెప్పుకొచ్చిండట. అధికారులను వెంటనే ఊర్లలో పంట పొలాల కాడికి పోయి సర్వే చేసి రిపోర్ట్లు పట్టుకొని రావాలని చెప్పిండట. ఇప్పుడు ఎలక్షన్ కోడ్ అమల్లో ఉన్నది కాబట్టి ఎన్నికల ఆఫీసర్లతో మాట్లాడి రైతులకు పంట నష్టం పైసలు అందేతాడు చేద్దామని చెప్పుకొచ్చిండట. మరి చూడాలే, పాత సర్కార్లో కూడా పంట నష్టం పైసలు వేస్తామని చెప్పి వేసింది అయితే లేదు. మరి మలి సర్కార్లనన్నా ముఖ్యమంత్రి చెప్పిన మాట ప్రకారం పైసలు వేస్తారో లేదో చూడాలంటారు ఈ ముచ్చట తెలిసినోళ్ళు.